안녕하세요 소년공화국의 원준입니다 2018년에도 여러분들이 하시고자 하는 일들 다 이루시고 항상 건강하시길 바랄게요 2018년에도 저희 소년공화국 화이팅 하도록 하겠습니다 새해 복 많이 받으세요 여러분 오랜만이에요 새해 복 많이 받으세요 안녕하세요 소년공화국의 성준입니다 2018년도가 왔습니다 여러분 2018년에도 몸 건강 잘 챙기시고 꼭 하고자 하는 일들 모두 모두 다 잘 됐으면 좋겠습니다 저희 소년공화국도 열심히 할 테니까 지켜봐 주시고 우리 모두 새해 복 많이 받으세요 안녕 네 안녕하세요 민수입니다 드디어 2018회가 밝았는데요 여러분들 작년보다 올해 좀 더 기쁜 일들이 가득했으면 좋겠습니다 여러분들 새해 복 많이 받으세요 안녕하세요 수홍입니다 여러분 2017년도 잘 마무리 하셨나요? 이제 또 새해가 밝았으니까 다들 힘내서 열심히 2018년도에는 꼭 다들 대박 났으면 좋겠어요 그리고 소년공화국도 정말 잘 돼서 저희 모두가 행복했으면 좋겠습니다 여러분 이번 연도도 열심히 해볼게요 화이팅! 새해 복 많이 받으세요 바다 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 코 기 professor professor press вы